আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশর বাইরা যে যেখান থাকি এই মুহূর্তে আমরার লগে আছইন, আমরা আছি ঐতিহ্যবাহী সিলেট জেলার গোলাপগঞ্জ উপজেলার পূর্ব চৌধুরী বাজারো ঐতিহ্যবাহী, আজকে দেখতা পাররা আমার ঠিক সামনে মাছর মেলা। আপনারা জানইন গ্রাম বাংলার ঐতিহ্যবাহী একটা, প্রত্যেকটা বছর বিশেষ করি মাঘ মাস বা পৌষ মাসর যে আমরার সিলেটর একটা বা সিলেট ছাড়া অন্য অন্য জাগাতও অয়। তো এই আপনারা দেখতা পাররা ঠিক আমার সামনে অইলো গি ঐতিহ্যবাহী মাছর মেলা, এবং মাছর মেলার প্রচুর সংখ্যক হাজার হাজার ক্রেতা বিক্রেতা অকল এই মুহূর্তে এখানে উপস্থিত অইছইন। আপনারা আমার মাত হুনরানি ভাই অকল একটু তো আমারে কমেন্ট করি কুনু ভাইয়ে জানাইবা। আমরা ঠিক সামনে দেখতা পাররা একটা বাঘাই মাছ, আমরা দেখতাম পাররাম বাঘ মাছ। তারপরে ই বাজারর মাঝে প্রচুর সংখ্যক মাছ আছে, ক্রেতা বিক্রেতা অকলর অভাব নাই ইনশাআল্লাহ। আপনারারে দেখানির চেষ্টা করমু, আপনারা সর্বশেষ আমার লগে থাকউক্কা। আমি আবারও কইরাম, ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার চৌধুরী বাজারর ঐতিহ্যবাহী মাছর মেলা। তো মাছর মেলা পর্যবেক্ষণ করমু এবং আপনারারে লইয়া ঘুরমু, দেখমু, এবং অবশ্যই আমরার লগে লাস্ট পর্যন্ত আপনারা থাকবা। আর আমারে একটু তা কমেন্ট করি জানাইবা আপনারার কিলা লাগের। মাত হুনা যার নি বড় ভাই অকল, আমারে একটু তা কমেন্ট করি জানাউক্কা। Thank you ভাই। একজন ভাই আমারে কমেন্ট করি জানাইছইন যে মাত ঠিক আছে। ভাই, আপনারার বালা লাগের নি? বালা লাগলে কউক্কা, ইনশাআল্লাহ আমরা আপনারারে দেখানির চেষ্টা কররাম। এই মুহূর্তে অনেক ভিউয়ার্স আমরার লগে আছইন, আপনারা দেখতা পাররা ঐতিহ্যবাহী, আপনারা জানইন যে আজকে সিলেট জেলা বা সিলেট বিভাগর মাঝে অনেক জাগাত মাছর মেলা অর, এবং এই মাছর মেলার ধারাবাহিকতায় আগামীকালকে আপনারা জানইন যে আমরা হিন্দু সম্প্রদায়র যে একটা রথ উৎসব অয়, এই রথ উৎসবরে কেন্দ্র করিয়া কিন্তু ঠিক এর দুই একদিন আগে মাছর মেলা অনুষ্ঠিত অয়, আমি যতখান জানি। আর এই মাছর মেলাটা অর এই মুহূর্তে আমরা গোলাপগঞ্জ উপজেলার চৌধুরী বাজার, চৌধুরী বাজারো দেখতা পাররা বিশাল বড় বড় দানব আকৃতির অনেক বড় বড় মাছগুলা ইতিমধ্যে এখানো আইয়া, দেখতা পাররা প্রচুর সংখ্যক ক্রেতা বিক্রেতা এবং এখানো প্রচুর সংখ্যক মাছ, বড় বড় মাছগুলা যেগুলা সাগর থাকি, নদী থাকি বাংলাদেশর এবং বিভিন্ন, বিশেষ করি বাংলাদেশর বিভিন্ন প্রান্ত থাকি কিন্তু এখানো বড় বড় মাছগুলা লইয়া অনেকে এখানো হাজির অইছইন। আমরা দেখতাম পাররাম এই মুহূর্তে আমরা প্রচুর সংখ্যক এখানো ক্রেতা অকল আছইন, আমরা একটু ক্রেতা অকলরে মাতাইমু। আর পরিশেষে আপনারা লগে থাকবা। আমি আপনারারে মাতাইমু, চেষ্টা করমু, আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। দেখতা পাররা প্রচুর সংখ্যক ক্রেতা অকল, দেখতা পাররা হাজার হাজার ক্রেতা অকল মুখরিত, বিশেষ করি চৌধুরী বাজার, গোলাপগঞ্জর ঐতিহ্যবাহী চৌধুরী বাজার আজকে মুখরিত। 1 নং, সরি, চৌধুরী বাজার 2 নং সরকারি প্রাথমিক বিদ্যালয় মাঠো কিন্তু আজকের এই ঐতিহ্যবাহী মাছর মেলা চলের এবং এই মাছর মেলারে কেন্দ্র করিয়া ইতিমধ্যে সিলেট জেলার ভিতরে বিভিন্ন জাগা থাকি, বিভিন্ন উপজেলা থাকি কিন্তু ইতিমধ্যে অনেক মানুষ এখানো আইছইন এবং অনেক মানুষ আইয়া জড়ো অইছইন। আমরা একটু মাতানির চেষ্টা করমু। একটু তা ভাই, আমরা একটু, আমি আপনারারে আবার কইরাম, আমার লগে আছি মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ আপনারারে সর্বশেষ মাছর বাজারর মাছর মেলার পরিস্থিতি জানানির চেষ্টা করাইমু বা আপনারারে দেখানির চেষ্টা করমু। তার পরিপ্রেক্ষিতে আপনারা আমরারে কমেন্ট করি জানাইবা, আমরার মাত হুনা যার নি, আপনারা সুন্দর করি ক্লিয়ার করি দেখরা নি এবং আপনারা আমরারে দেখরা নি, আপনারার বালা লাগের নি। ই ঠান্ডার মাঝে কিতা কররা, দেশ এবং প্রবাসর আমরার অনেক ভাই বইন অকল আছইন, অনেকে কিতা কুন অবস্থার মাঝে আছইন, এই মুহূর্তে কাজো আছইন নি না কাজ ছাড়া আছইন, অবশ্যই আমরারে কমেন্ট করিয়া আপনারার মূল্যবান কমেন্ট দিয়া আমরারে জানাইবা। আর লগে আছি আমি মোহাম্মদ জাকির আহমদ, আপনারা সবে আমি গুনাগারে চিনইন। ইনশাআল্লাহ সর্বশেষ আপনারারে দেখানির চেষ্টা করমু। আমরা দেখতাম পাররাম আজকের এই মাছর মেলার মাঝে, বাইরে একটু তো আমি ইয়ে করতাম চাইরাম, আমরার নবনির্বাচিত মেম্বার সাব, এই অত্র ইউনিয়নর 7 নং লক্ষ্মীনগর ইউনিয়নর কয় নং ওয়ার্ডর? 1 নং ওয়ার্ডর আমরার নবনির্বাচিত মেম্বার ভাই আমরা দেখতাম পাররাম। ভাই, আপনার কিলা লাগের এই যে বাজারো যে আপনে আইছইন? আলহামদুলিল্লাহ, ভালাউ লাগের। আমি প্রথমে ধন্যবাদ জানাই সিলেট two London. Sylhet to London চ্যানেলকে। আপনারা শত ব্যস্ততার মধ্যেও আমাদের এই চৌধুরী বাজার 2 নং সরকারি প্রাথমিক বিদ্যালয় মাঠে আজকে যে মাছের মেলা অনুষ্ঠিত হচ্ছে, সেখানে উপস্থিত হয়ে আপনারা আজকে যে আমাদের মাছের মেলাকে বিশ্বের দরবারে তুলে ধরেছেন, তাই আমি আমার পক্ষ থেকে, আমার পরিষদের পক্ষ থেকে, আমাদের এলাকাবাসীর পক্ষ থেকে সিলেট টু লন্ডন চ্যানেলকে ধন্যবাদ এবং কৃতজ্ঞতা জানাচ্ছি। আমি আব্দুল মালিক, আমরা নবনির্বাচিত সদস্য 1 নং ওয়ার্ড লক্ষ্মীনগর ইউনিয়ন পরিষদ। আমি আজকের এই চ্যানেলকে আমার পরিষদের পক্ষ থেকেও ধন্যবাদ জানাচ্ছি। আপনারা যারা দর্শকরা রয়েছেন পৃথিবীর বিভিন্ন দেশে, আপনারা দেখতে পাচ্ছেন ইতিমধ্যেই আমাদের চ্যানেলের সম্মানিত কর্মকর্তা, উনি আপনাদের সাথে আলোচনা করেছেন এবং আজকের যে মেলাটি তুলে ধরার জন্য ব্রিফিং দিয়েছেন। আপনারা দেখতে পাচ্ছেন ইতিমধ্যেই যে চৌধুরী বাজার 2 সরকারি প্রাথমিক বিদ্যালয় মাঠে বিশাল আকারে আজকে মাছের মেলা অনুষ্ঠিত হচ্ছে। সেই মেলায় আমরা যারা ক্রেতারা রয়েছি এবং যারা বিক্রেতারা রয়েছেন, অনেক সুন্দর পরিবেশ, এখানে অনেক আমেজ নিয়ে আমাদের ক্রেতারা মাছ কেনার জন্য এখানে এসেছেন। আমাদের চ্যানেলের যে ভাইটি রয়েছেন, উনি ইতিমধ্যে আপনাদের সবাইকে দেখিয়েছেন, আরও ইনশাল্লাহ এখানে দেখাবেন। আমরা যে চ্যানেলটি, আজকের যে মেলাটি যেটি রয়েছে, আমরা চাই আজকে স্বতঃস্ফূর্তভাবে, সুন্দরভাবে আজকের যে মেলাটি সমাপ্ত ঘটে। আমরা এলাকাবাসী এখানে সুন্দরভাবে সহযোগিতা করে যাব। আমাদের এই মেলাটি যাতে কোনো বিশৃঙ্খলা না ঘটে, মানুষের ক্রয় ক্ষমতার মধ্যে থেকে মাছ কিনতে পারে। আমি বিশেষ করে ব্যবসায়ী ভাইদেরকে অনুরোধ জানাচ্ছি, আপনারা বেশি মুনাফার লোভ না করে ক্রেতাদের কিনে নেওয়ার জন্য আপনারা মাছের যে দামটা রয়েছে, আপনারা লাভ করতেন, আমরা এটা আশা করি। আপনারা ব্যবসা করার জন্য এখানে এসেছেন, লাভও করতেন, সেটা আমরা চাই। আপনারা লাভ সীমিত আকারে করে আমাদের ব্যবসায়ী, ক্রেতা ভাইদেরকে সুযোগ তৈরি করে দিবেন। ধন্যবাদ সবাইকে, ধন্যবাদ বিশেষ করে চ্যানেলকে। আপনি এখানে এসেছেন, আপনাকেও ধন্যবাদ। আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ। আমরা নবনির্বাচিত মেম্বার, আমাদের 1 নং গোলাপগঞ্জের ঐতিহ্যবাহী 1 নং, 7 নং চৌধুরী বাজার, সরি, 7 নং লক্ষ্মীনগর ইউনিয়ন পরিষদের নবনির্বাচিত মেম্বার আমরার লগে মাতিছইন এবং সার্বিক পরিস্থিতি দেখানির চেষ্টা কররাম। এই মুহূর্তে দেখতা পাররা এখানো অনেক সুন্দর সুন্দর মাছগুলা দেখতাম পাররাম, অনেক বড় বড় মাছগুলা দেখতাম পাররাম। আমরা আর একজন ব্যবসায়ী ভাইর লগে আমরা মাতিমু। ভাই, কিতা অবস্থা? ব্যবসা কিলা চলে? চলের, বালা চলের। বেচা কিনা কিলা চলে? চলের, বালা চলের। এই ঠান্ডার মাঝে আপনারার বর্তমান পরিস্থিতি কিতা কউক্কা চাই? পরিস্থিতি তো আমরা ঠান্ডা খাইতাম, ভাইয়াও তো আইজ একটা কারবার করতাম ঠান্ডা। এমনিতে মনে করউক্কা মাছ কতটা বেচিছইন? মাছ এক 10টা বেচিছি। 10টা বেচিছইন? কিতা বুঝইন, ক্রেতা অকল বেশি না বিক্রেতা অকল বেশি? বেচরা বেশি। বেচরা বেশি। অসংখ্য ধন্যবাদ। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আমরা সর্বশেষ অবস্থা আপনারারে দেখানির চেষ্টা করমু। আমরা আবারও কইরাম, আমরা আছি চৌধুরী বাজার, গোলাপগঞ্জ উপজেলার চৌধুরী বাজার। চৌধুরী বাজার একটা ঐতিহ্যবাহী একটা বাজার এবং এই বাজারো কিন্তু বেশ কয়েক বছর ধরি এইলা মাছর মেলা অয় ছোট ছোট আকারে, কিন্তু এই বছরে প্রথমবারের মতো বিশাল আকারর একটা মাছর মেলা অর। তো আপনারা আমরার লগে থাকউক্কা, লগে থাকলে প্রচুর বড় বড় মাছ দেখতা পারবা। আপনারা কিতা কিতা মাছ দেখতা আমরারে একটু কমেন্ট করি জানাইবা, আপনারারে দেখানির চেষ্টা করমু। আর আমি আবারও কইরাম, লগে আছি মোহাম্মদ জাকির আহমদ, আপনারার একজন ভাই, একজন, আপনারারে দেখানির চেষ্টা করমু। এই মুহূর্তে দেখতাম পাররাম প্রচুর বড় একটা, ইটার নাম কিতা? নানিন। নাম কিতা? নানিন মাছ। লানিন মাছ। আচ্ছা, ইটার দাম কত অর ওকালারটার? ওর 4000, 5000। 4000, 5000 ওর। আপনে কত পাইলে বেচিলিবা? 6000 পাইলে বেচমু। 6000 পাইলে বেচিলিবা। সম্মানিত প্রিয় ভিউয়ার্স, ওই একটা মাছ দেখতা পাররা, আমরার এই ভাইয়ে কইরা, ব্যবসায়ী ভাইয়ে কইরা, 6000 পাইলে বেচিলিবা, 4000 এবং 4500 দাম অর। আমরা ওই একটা মাছ দেখতাম পাররাম, ই মাছর নাম কিতা? বাউশ মাছ। বাউশ মাছ, কাতলা মাছ। আমরার শুদ্ধ ভাষায় কই কাতলা মাছ এবং বাউশ মাছ আমরার আঞ্চলিক ভাষায়, যেটা আমরা সিলেটি ভাষায়। বাউশ মাছ আপনারা দেখতা পাররা, প্রচুর বড় একটা মাছ। ইটা মাছর ওজন কতখান অইবো? 8-9 কেজি অইবো। 8-9 কেজি অইবো। ইটার দাম কত চলে? 3500, 4000 দাম। 3500, 4000 দাম। আপনে চাইরা না ক্রেতা অকলে কররা? আচ্ছা, আপনে কত পাইলে বেচিলিবা? 5, 5.5 না পাইলে বেচতাম। মানে 5, 5.5 না পাইলে বেচতা নায়। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা আপনারা একটা বড় আকৃতির 8 থাকি 9 কেজি বা 10 কেজি ওজনর একটা মাছ দেখতাম পাররাম আমরা, কাতলা মাছ, মানে যেটা বাউশ মাছ আমরা যেটা কই, এই বাউশ মাছটা আপনারা দেখতা পাররা। আর আপনারা মাতুনরা নি, আমরারে একটুতা কমেন্ট করিয়া জানাইবা আপনারা কিলা লাগের আজকের এই সর্বশেষ পরিস্থিতি। চৌধুরী বাজার থাকি, ঐতিহ্যবাহী গোলাপগঞ্জর চৌধুরী বাজার থাকি আপনারারে দেখানির চেষ্টা কররাম। কালিরা মাছ দেখতাম পাররাম। চাচা, ইটা কিতা কালিরা মাছ নি? কালিরা, কালিরা। ইটার দাম কত বা চাচা, তাল? নৌকা কি তাল, নৌকা কি 2500 অইলিবা। 2500 টেকা নি চাচা? ইগুন কিতা চাচা, গাঙ্গর না ফুরকির না সমুদ্রর চাচা? ও, ইগুন আছে আওরর। আওরর নি? সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা আওরর কালিরা মাছ। কালিরা মাছ আমরা জানি যে দেশ এবং প্রবাসী আমরার যারা ভাই বইন অকল আছইন, যারা দেশর মাঝে আইয়ারলে এই ধরনর মাছগুলা শখ করইন, আপনারা এই মুহূর্তে কুনু ভাইয়াইন রেমিটেন্স যোদ্ধা কুনু ভাই থাকলে আপনারা আইয়া ঐতিহ্যবাহী গোলাপগঞ্জর চৌধুরী বাজার আইলে এই ধরনর টাটকা মাছ পাইবা। আমরা আর একটু সামনে দেখানির চেষ্টা কররাম, আপনারা দেখতা পাররা। এবং আমার লগে আরেকজন ভাই আছইন, তাইন আপনারারে সুন্দর সুন্দর দৃশ্যগুলা ক্যামেরা বন্দি কররা। আমরার একজন ভাই আছইন, আমারে খুব একটা হেল্প কররা। আমি দেখতাম পাররাম আরো কিছু বাউশ মাছ আছে এবং প্রচুর সংখ্যক দেখতা পাররা ক্রেতা বিক্রেতা এবং বিশেষ করি যারা একটা উৎসব মুখর পরিবেশ সৃষ্টি অইছে। এই ঠান্ডার কনকনে শীত, আপনারা জানইন খুব বেশি ঠান্ডা পড়ছে আজকে, গতকালকে রাত্রে কিন্তু মেঘ অইছে। তো এই মেঘরে উপেক্ষা করিয়া, ঠান্ডারে উপেক্ষা করিয়া প্রচুর সংখ্যক দর্শক অকল আমরা দেখতাম পাররাম। আপনারা হয়তো স্ক্রিনো আপনারারে জানরাম না কিলা দেখা যার, বাট আমি ওটা কইতাম চাইরাম প্রচুর সংখ্যক, যেবায় চাইরাম ওবায় দেখরাম যে ইখানো প্রচুর সংখ্যক দর্শক আইছইন, ক্রেতা অকল আইছইন, যারা যার যারির শখর একটা মাছ কিনার লাগি কিন্তু এই মুহূর্তে আইছইন। আমরার লগে আমরার আরোকজন ভাই আছইন, কয়সর আহমদ ভাই, লক্ষণাবন্দর একজন ভাই, আমরার কয়সর আহমদ ভাই, তাইন সিলেট টু লন্ডনর নিয়মিত একজন ভিউয়ার্স এবং তাইন আমরারে হেল্প কররা, আপনারারে সুন্দর সুন্দর মুহূর্তগুলা আমরার এই ভাইয়ে দেখাইরা। দেখতা পাররা খুব সুন্দর একজন, প্রচুর সংখ্যক মানুষ দেখতা পাররা। আপনারা কিলা লাগের, আমরা একটু সামনে যাইরাম, আপনারা মাছ দেখতা না মানুষ দেখতা, আমরারে একটু কমেন্ট করি জানাইবা। ওই দেউক্কা সিলভার মাছ, এরপরে ওই দেউক্কা ইটা অইলো গিয়া বাংলাদেশি, বাংলা গোয়াল কইন না কিতা? ইটা কিতা কইন রে ভাই? বাংলা গোয়াল নি? দেখতা পাররা বাংলাদেশি গোয়াল, মানে ফাঙ্গাস মাছ, খুব সুন্দর সুন্দর বাংলাদেশি গোয়াল ইগুলারে, যেগুলারে কইন। আর আমরা দেখতাম পাররাম দেশি রউ মাছ। ও ভাই, রউ মাছ কত ইটা? ইটার দাম কত ভাই? এটা 5000 টাকা ভাই। 5000 টাকা নি? কয় মন ওজন ভাই? 8 কেজি 9 কেজি অইবো। 8-9 কেজি অইবো। জি ভাই। ইটা এগুর দেশি নি না পাকিস্তানি না অন্য কুনু দেশর? না, এগু দেশি, আমরা দেশি মাছ, বিলর মাছ। আমরা নু হুনি ভাই, ইটা পাকিস্তান থাকি আয়, এর বাদে বার্মা থাকি আয়। আছে, আছে, তাহলে এগু দেশাল মাছ। কোনটা মজা ভাই বেশি রউ মাছর মাঝে? দেশাল মাছ, দেশাল মাছ। হুনি নু বার্মারটা মজা না কিতা ভাই? জি না, জি না, বিলর দেশাল মাছ। আচ্ছা, ব্যবসা কিলা চলের, বেচা কিনা কিলা চলের? ওই দেউক্কা ভাই যে মোটা মোটা মাছ। হ্যাঁ? এরানি, মাশাআল্লাহ। ভাই, ইটা কিতা বাউশ মাছ না নি? জি, এটা। লাইটর আলো তেমন দেখা যার না, ভিউয়ার্স দেখতা পাররা, বড় একটা বিশাল আকৃতির বাউশ মাছ, আমরা যেলা সিলেটি ভাষায় কই। ই বাউশ মাছটা কত বেচতা বা দাম দর কিলা চলের? একটু কানে কানে কইলো। এটা 3000 টাকা দাম ওর, আমি 4500 অইলে বেচিলিমু, 4000। মাশাআল্লাহ, 4500 টাকা অইলে আমরার এই মাজন ভাইয়ে বেচিলিবা, 4500 টাকা অইলে আমি বর্তমান বাজার তুলনায় তেমন একটা দাম চাইরা না। আরো কিছু ডিসকাউন্ট দিতা পারইন না নি মেলা উপলক্ষে? দেখতা পাররা, আর ইটার ওজনও সমান উন্ড এটা না নি? আচ্ছা, এই দুইটারে কানো পাইছলা আপনে? দুইটা বিলো, বিলো মারছে। কোন দেশর বিল, মানে কোন জাগার বিল? এটা মাজাইল পড়ছে, আমরা সিলেট জেলার। আচ্ছা, সিলেট জেলার মাজাইল, মাজাইল বিল। আচ্ছা, আচ্ছা, মাজাইল বিলর আমরা মাছ দেখতাম পাররাম। মাজাইল বিলর কুনু ভাইয়াইন্তে মাছ খাইতে চাইলে এই মুহূর্তে চৌধুরী বাজার আইউক্কা, আইলে মাজাইল বিলর এই বাউশ মাছ খাইবা, খুব সুন্দর সুন্দর মাছ, তরতাজা মাছ। শীতকালীন এই কনকনে শীতরে অপেক্ষা করিয়া প্রচুর সংখ্যক ক্রেতা এবং আমরা বিক্রেতা ভাই অকল দেখতা পাররা এবং উৎসব মুখর একটা পরিবেশ সৃষ্টি অইছে। আমরা একটু সামনের গল্লি যাইমু এবং দেখানির চেষ্টা করমু সর্বশেষ পরিস্থিতি। আপনারা জানইন ঐতিহ্যবাহী গোলাপগঞ্জ থানা একটা ঐতিহ্যবাহী একটা থানা এবং এই গোলাপগঞ্জর অসংখ্য অগণিত আমরার রেমিটেন্স যোদ্ধা প্রবাসী ভাই বন্ধু রইছইন, যারা বিশ্বর, বিশেষ করে এই পৃথিবীর অনেক দেশো, অনেক দেশো আমরার এই সকল ভাই অকল থাকইন। একটু তা দেখিছইন, ও ভাইয়াইন, একটু তা আমরারে দেখার সুযোগ করি দেউক্কা। দেখতা পাররা মাছ, ও দেখতাম পাররাম আমরা বিভিন্ন সাইজর, ইতা দেখা যার জিতা লাগের। ও ভাই সাব, ইটা কিতা আমরার দেশি রউ নি? ভাই, ইগু মাজাইল বিলর অরিজিনাল মাছ। মাজাইল বিল কুনবায় দিরো ভাই, আমি চিনি না। বালাগঞ্জর কান্দাত। বালাগঞ্জর কান্দাত। মানে বালাগঞ্জ আর ফেঞ্চুগঞ্জর মাঝখানো নি না পড়ি গেছে? মাঝখানো, ফইসমেদি। ফসমেদি? জি, ফইসমেদি। আচ্ছা, ইটার দাম কত চলের ভাই? ইটা কত বেচতা গুটা? এটা তো হরলা বইছি, কিমান 5 লাখ যাইতো না, 5 লাখ আইতো। 5 লাখ যাইতো? 5 লাখ কিতা আইতো ভাই, বুঝছি না। মানে 5 লাখ যাইতো না, আইতো, লাভ অইতো। এখন ইটা কিতা ভাই, 5 লাখ টেকা নি? জি, ওই, না, না। ইগুর ওজন কত আন অইবো ভাই? ওজন হয়তো 6 কেজি, 4 কেজি অইবো। বুঝছি না। 4 কেজি। 4 কেজি মাছ মনে করেন ভাই, 5 লাখ যাইতো আর না আইতো, জিনিসটা আমি বুঝছি না ভাই। কয় লাখ দাম ভাই? দাম বেশি নায়, 1500। আচ্ছা, আমরার ভাইয়ে চাইরা 1500 টেকার একটা মাছ দেখাইরা ভাই, ভাই কত অইলে ছাড়ি দিবা একবারে? তিন মরি যিবো। দিলাম ভাই, 1200। 1200 অইলে তিন মরি যিবো। ভিউয়ার্স, আপনারা দেখতা পাররা 1200 অইলে তিন মরি যিবো। অউ রউ মাছটা নিতে অইলে আপনারা আইউক্কা এই মুহূর্তে চৌধুরী বাজার, 1200 টেকা অইলে তিন মরি যিবো। ও আমরা দেখতাম পাররাম, ইটার নাম কিতা ভাই, মাছর নাম? জি? গাটি, গাটি। গাট্টি? গাট্টি কি জাত মাছ ভাই? তো গাট্টি। একটু আঞ্চলিক ভাষা কইলে ভাই, আমরা হকল সিলেটি। গাগট। গাগট মাছ। ওলা জুরে কই যায় না, সব সিলেটি ভাই। ইটা অইলো কি গাগট মাছ, দেখতা পাররা আপনারা ভিউয়ার্স। গাগট মাছ, যে ঠান্ডা মাছ, ওই দেখরা নি। খুব সুন্দর একটা মাছ, গাগট মাছ। ইটা তাল কত? এখানে 2500। 2500 টেকা আমরার ই মাজন ভাইয়ে বেচতা চাইরা 2500 টেকা, আর আপনারা নিতে চাইলে, ইটার নাম কিতা, কুন বিলর মাছ কইলা? ওইটা মাজাইর বিলর মাছ ওটা। মাজাইর বিলর মাছ। মাজাইর বিলর মাছ নিতে অইলে আপনারা এই মুহূর্তে চৌধুরী বাজার আইউক্কা। আপনারারে কষ্ট দিলাইরাম ভাই অকল, দেখাইলাইয়া ধরি। আমরার অনেক দেশে বিদেশে আমরার অনেক ভাই বন্ধু অকল আছইন, অনেক বইনাইন আছইন, যারা শখ করইন বড় বড় মাছ, সুন্দর সুন্দর মাছগুলা দেখার লাগি শখ করইন। আমরা একটু তা কমেন্ট পড়মু একটু পরে, ইনশাআল্লাহ আপনারারে মাছ দেখাইরাম। জি ভাই, লোকাল মাছ দেখাইরাম ভাই। ইতা সব লোকাল ভাই, ইতা সব আমরার বাংলাদেশি ভাই। বড় ভাই, কিতা অবস্থা? ভালা আছইন নি? মাছ বেচা কিনা কিলা চলের ভাই? খুব বস্তা চলের বাজারো। বস্তা? বস্তা ভরিলছইন নি মানষে? বররা, বররা। কত দি বস্তা ভরলা ভাই? ও বলা 1200, 1500 করি। 1200, 1500 করি বস্তা চলের নি? অয়। ভাই, আমরা হুনছি কিছু আমরার ক্রেতা অকলে অভিযোগ দিরা, মাছো আগুন দাম। আগুন শব্দর অর্থ কিতা? আর দাম শব্দ? মানে গিরাপ। ও, আর হস্তা মানে কি বস্তা ভরা। হস্তায় বস্তা ভরা। মাছ দি বস্তা ভরিলতা নি? 50 কেজি বস্তায় কতটা মাছ জাগা অইবো ভাই? ওই ভাই, 20-25 কেজি জাগা অই দিব। 20-25 জাগা অইবো? অয়। আচ্ছা ভাই, বেচা কিনা কিলা চলে আপনার? খুব ভালা, খুব ভালা। ভালা চলে নি? অয়। খুব ভালা। মানে ভালার উপরে আরো ভালা। অয়, আগালুকে আওরর মাছ। আগালুকে আওর তো ভাই হুনছি হুকাই গেছে, ইগুন কানো পাইলা মাছ? তুমি না গেলে বিচার করবা কিলাতে। আচ্ছা, ই গোয়ালটা কত রে ভাই? যে লম্বা গোয়াল, 5 হাত লম্বা অইবো। না, তুলারতাম না, এমনে দেখাইরাম। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা একটা গোয়াল, ই গোয়াল কুন জাগাত, বাড়ি কুন জাগাত গোয়ালর? আগালুকিত নু কইলা তুমি। আচ্ছা, আচ্ছা, আমরার আগালুকিত বাড়ি ই গোয়ালটার, আপনারা চাইলে নিতা পারবা। সম্মানিত ভিউয়ার্স, আমরা একটু সামনে যাইরাম, সামনে গিয়া দেখাইরাম আপনারা। ও, আমরা দেখলাম আরো ভাইয়াইন্তরে। জয়, জয়। আমরার মোল্লা ভাইয়ে দেখলাম মাছ বেচিরা, আইউক, আমরা একটু সামনে যাই। না, মোল্লা ভাইয়ে শরমাইরা, মাততা নায়। আমরা আরো একটু সামনে যাইরাম, দেখতা পাররা প্রচুর সংখ্যক ক্রেতা অকল আপনার এই মুহূর্তে আছইন। অনেক ক্রেতা অকল আইছইন নির্দিষ্ট দামে, নির্দিষ্ট বাজেটে, অনেক বড় বড় মাছগুলা নিতা চাইরা এবং অনেক অনেক ক্রেতা অকল আইছইন, অনেকে দেখাত আইছইন। সুন্দর লাগের একটা বাড়ির কান্দাত একটা বাজার এবং সুন্দর লাগের দেখার লাগি অনেকে আইছইন। আমরা আর একটু সামনে যাইমু। আপনারা কি জাত মাছ দেখতা, আমরারে একটু কমেন্ট করি জানাউক্কা ভাই অকল। এই মুহূর্তে সিলেট টু লন্ডনর অসংখ্য অগণিত ভিউয়ার্স ভাই বইন অকল, আপনারা যে যেখানো আছইন অবশ্যই আজকের এই মাছর বাজার দেখরা। আমরা দেখতাম পারাম, ইটা মাছর নাম কিতা চাচা? ঘাস কাপ। আচ্ছা, ঘাস কাপ মাছ দেখতা পাররা। আপনারা যদি চয়েসফুল থাকে যে ঘাস কাপ মাছ দেখতা চাইন, তাইলে অবশ্যই আপনারা দেখতা পারবা। আমরার কুন ভাইয়ে কমেন্ট কিতা কররা, মাছর মাছ কত? ভাই, কুন মাছ আমরারে একটু জানাইবা। জোর উঠি গেছে ভাই, বুঝরাম না রে ভাই। জোশ উঠি গেছে মনে হয় ভাইয়ে কইতা চাইরা আসলে। মানে জিফরায় যেলা বাল্লা খায় ভাই, ওলা বাড়ি খাইলছে আতে, এর লাগি বেড়া লাগি গেছে। ও দেখতাম পারাম ভাই, ইটা আপনারা দেশি রউ মাছ? দেশি রউ মাছ, দেশি রউ মাছ, দেশি। দাম কত চাইরা আপনে? এটা 6000 টাকা দাম চাইয়ার। 6000 টাকা দাম চাইরা। আচ্ছা, কত পাইলে বেচিলিবা সর্বশেষ? 3, 3500 পাইলে বেচিলিমু। কত দাম অর ভাই? ভাই, দাম অর 2500, 3000। 2500, 3000 দাম অর। আপনে 3, 3.5 বেচিলিবা। আমরার ই ভাইর 2500, 3000 দাম অর, ভাইয়ে আরো 200, 400, 500 পাইলে বেচিলিবা। ভাই, ই মাছর নামটা কিতা? সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যারা চিতল মাছ খাওয়ার ইচ্ছা আছে, যারা চিতল মাছ শখ করইন, আপনারা দেখাইতাম পারাম। ওই লগে আপনার চিতল মাছ, ওই দোকা ফাতা উতা লাগাইল আছে। ইটা গাঙ্গর মাছ নি ভাই? বিলর মাছ। কুন বিলর মাছ? মাজালির মাছ। আসলে দেখা যার এখন মাজালি বিল আসলে অত্যন্ত জনপ্রিয় একটা বিল অইগেছে, প্রচুর পরিমাণে মাছ মিলে। ইনশাআল্লাহ আপনারারে লইয়া যাইমু একদিন মাজালি বিলো। আপনারা আমরার লগে থাকউক্কা, লগে থাকলে সর্বশেষ আজকের এই মাছর বাজার, ঐতিহ্যবাহী গোলাপগঞ্জর মাছর বাজারর সর্বশেষ পরিস্থিতি আপনারারে জানানির চেষ্টা করমু, আপনারারে দেখানির চেষ্টা করমু। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আর আপনারা আমরারে কউক্কা চাইন, আপনারা কিতা মাছ দেখতা চাইরা নি না মানুষ দেখতা চাইরা, আমরারে একটু কমেন্ট করি জানাইবা। আমরা আর একটু সামনে যাইরাম। বাঘ মাছ, ভাই, বাঘ মাছ, বহুত বড় বড় বাঘ মাছ উঠছে ভাই। আমরা যাইরাম একটু সামনে, আপনারা ধৈর্য হারা অইবা না বড় ভাই অকল, আপনারা আমরার লগে থাকউক্কা। এই মুহূর্তে আমরা দেখতাম পারাম প্রচুর বড় দুইটা মাছ, মাশাআল্লাহ, মাশাআল্লাহ, প্রচুর বড় দুইটা মাছ দেখতাম পারাম। ভাই, একটু তো আমরা, বড় ভাই, একটু তো আমরারে একটু সুযোগ দেউক্কা। ই মাছর মাজন ভাই কই রো ভাই? ভাই, আপনার নি মাছ একটা? নাম কিতা ভাই মাছর? নানিং মাছ, নানিং মাছ। নানিং মাছ নি? আমরা আঞ্চলিক ভাষায় কিতা মাছ কইন? কুড়াল মাছ নি? গুড়া মাছ, গুড়া। গুড়া মাছ। আমরার আঞ্চলিক ভাষায় গুড়া মাছ কয়, দেখতা পাররা প্রচুর বড় একটা মাছ। ভাই, ওজন কতখান অইবো? মাশাআল্লাহ, 18 থাকি 20 কেজি ওজনর অকটা অইবো, অকটা মনে হয় একটু কম অইবো, না নি? ভাই, দাম কত চাইরা ইটার? অকটা 25,000। আচ্ছা ভাই, এমনে দামও কত অর ভাই? দাম অর এটা 10। আচ্ছা, 10,000 টেকা দাম অর। আচ্ছা, আচ্ছা ভাই, তো মাছর ব্যবসা বাণিজ্য কিলা চলে? আজকে মাছ বেচিছইন নি আইয়া ইখানো? আচ্ছা, মোটামুটি। মানে ব্যবসা মোটামুটি ভালা আছে। আচ্ছা, আচ্ছা, ঠিক আছে, অসংখ্য ধন্যবাদ। দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, দুইটা অইলো গিয়া কুড়া মাছ নানি ভাই? কুড়া মাছ দেখতা পাররা, খুব সুন্দর দুইটা কুড়া মাছ, ফিটাফিটি ভাই বইন লাগের, কিন্তু এগু হুরু আর ওগু বড় লাগের। তো আপনারা দেখতে থাকউক্কা আর আপনারা আমরারে কমেন্ট করি জানাইবা, কার কিলা লাগের, ভালা লাগের নি, কিলা লাগের, একটুতা ভাইয়াইন্তে জানাইবা। আর আমরা একটুতা সামনে যাইরাম, আমরা আরো জন ভাই পাইছি। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ও ভাই, ভালা। ভাই, কিতা লাগি আইছইন আপনে? ভাই, মেলা অর, মেলা দেখাত আইছি, আর সুযোগ অইলে মাছ কিনমু। আচ্ছা, ভাইর বাড়ি কুন জাগাত বড় ভাই? আমার বাড়ি অইলো গিয়া ঢাকা দক্ষিণ বারোকুট। ঢাকা দক্ষিণ বারোকুট। জি। আচ্ছা ভাই, মাছ লওয়াত আইছইন? জি, জি। কি জাত মাছ লওয়াত আপনার চাহিদা? ভাই, যেগু চয়েস অইবো, ওগু লইমু। এগু কুনু নির্দিষ্ট কুনু চাহিদা নাই যে ওটা কিনতে অইবো। আচ্ছা, যেটা চয়েস অইবো, ওটা লইবা? ওইটা লইমু। আচ্ছা, অসংখ্য ধন্যবাদ আমরার ভাইরে। ভাইয়ে আসলে যা চয়েস অইবো তা লইবা। আমরা আর একটু সামনে যাই, ইনশাআল্লাহ ভাইর চয়েস মতো মাছ মিলউক। আমরা বাঘ মাছ আছে, আমরা একটু পরে যাইরাম বাঘ মাছ। জি, জি ভাই, বাঘ মাছ, বড় বড় বাঘ মাছ ভাই, ইতা দরজা মুখা হামাইতো না, আপনারা অপেক্ষা করউক্কা ভাই, আমরা যাইরাম সামনে দি ইনশাআল্লাহ, আপনারারে বাঘ মাছ দেখাইমু ভাই, বুঝছইন নি? দেখতা পাররা, খুব সুন্দর সুন্দর মাছ, তেলাপিয়া মাছ আছে। জি, জি, বড় মাছ ভাই, ইতা অনেক বড় বড় মাছ। ই গল্লিত আমরা গেছি না, অবশ্যই যাইমু ভাই, আমরার লগে থাকউক্কা। জি, জি, দেখউক্কা, আমরার ও গল্লিত হামাই যাই, প্রচুর বড় মাঠ তো, বুঝছইন, স্কুলর মাঠ। যত গল্লিন ভাই, ইনশাআল্লাহ আমরা বড় গল্লিত হামাইমু ভাই, আপনারা লগে থাকউক্কা, লগে থাকলে আমরা গল্লিত হামাইমু। আমরা একটু যাই, আইউক্কা ভাই, ওগালা যাই আমরা। ও ভাই, এন আমরারে একটুতা সুযোগ দেইন না, নে ছোট ভাই। মুরব্বি চাচা ও। জি, জি, আমরা ও, অবশ্য ধন্যবাদ ভাই। আমরার ভাই, আমরা লক্ষণাবন্দর আমার ভাইয়ে খুব একটা হেল্প করা। ভাই, একটুতা দেখি চাইন। আমরা দেখতাম পাররাম যে বড় একটা গোয়াল মাছ। ভাই, গোয়াল মাছ কত টেকা দাম অর ভাই? কতখান ওজন অইবো? 10 কেজি ওজন। 10 কেজি ওজন। ইটা ভাই, কুন বিলর মাছ আপনে কইতা পারবা? অইলো কি মাজাইল বিলর। মাজাইল বিলর। মাজাইল বিলর মাছ তো ভাই বড় বাম্পার মাছ। মনে অয় মাজাইল বিলো খুব বেশি মাছ থাকে। আচ্ছা ভাই, ইনশাআল্লাহ ভিউয়ার্স, আপনারে লইয়া যাইমু একদিন মাজাইল বিলো। খুব বড় একটা গোয়াল দেখতা পাররা। এগুর দাম কত চাইরা বড় ভাই? 35,000 টেকা। 35,000 টেকা। এমনে দাম দর কত চলের ভাই? 14,000 টেকা চলের। 14,000 টেকা, আপনার 35 আর 14। তো ভাই, ভাই, বহুত ডিফারেন্স, না নি? এমনিতে কত পাইলে সর্বশেষ, মানে, আপডেট আপনে বেচিলিবা? 20,000 পাইলে বেচিলিমু। 20,000 পাইলে বেচিলিবা। আমরা দোয়া করি, আমরার ই ভাইর 20,000 টেকার মাছ বিক্রি অউক, অনেক বড় একটা মাছ দেখতাম পাররাম। আর ও দেখতা পাররা আপনারা, বড় একটা মাছ আপনারা দেখতাম পাররাম। এবং আরোটা দেখতা পাররা আপনারা, কার্ফু মাছ দেখতা পাররা। ও দেখো কার্ফু মাছ, অনেক বড় একটা কার্ফু মাছ দেখতাম পাররাম। ভাই, কার্ফু মাছর ওজন কত অইবো? অইবো 7 কেজি। 7 কেজি। ইটা দাম কত চাইরা আপনে? 6,000 টেকা। এমনে কত, মানে, লাস্ট সর্বশেষ দাম কত চলের এখন? 3,000 টেকা দর। 3,000 টেকা দাম অর। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা খুব সুন্দর সুন্দর দুইটা জুটি। ইটার নাম অইলো গিয়া আপনার, দেখতা পাররা খুব সুন্দর দুইটা মাছ। ডিম আছে, ইটা ডিম নি না, ডিম নি? ডিমওয়ালা মাছ দেখতা পাররা। যারা ডিমওয়ালা মাছ খাইতে শখ করইন, আপনারা এই মুহূর্তে চৌধুরী বাজার আইউক্কা, বড় বড় মাছ পাইবা। আর মাছ খাইতে অইলে এই মুহূর্তে এখন আইউক্কা। আর এবং আপনারা জানইন যে আজকে সিলেট জেলার বিভিন্ন জাগাত আজকে বড় ধরনর মাছর মেলা চলের। আর অনেক ভাইয়াইন্তে বাঘ মাছ দেখতা, ইনশাল্লাহ ভাই, বাঘ মাছ, বড় বড় বাঘ মাছ অকল আছে, আরো প্রচুর বড় বাঘ মাছ, মাছ আছে ভাই। আমরা ইনশাল্লাহ গল্লিন্ত হামাইরাম ভাই, আপনারা লগে থাকউক্কা ভাই অকল। আমরা দেখতাম পাররাম প্রচুর সংখ্যক এখানো মাছ আছে এবং ইলিশা মাছও দেখছি উঠছে। আমরা দেখতা পাররা, এখানো দেখতাম পাররাম, বড় ভাই, ইগুন বড় সুন্দর লাগে ভাই। ইটা কিতা ভাই, মাজাইল বিলর মাছ নি? অয়, মাজাইল বিলর মাছ ভাই। আমরা চাচা দেখরাম, আমি খেয়াল করছি না। চাচা, ভালা আছইন? জি, জি, খুব ভালা আছি। আচ্ছা, আচ্ছা, খুব ভালা অর্থ কিতা চাচা? গতবার ভালার উপরে ডবল ভালা। ডবল ভালা, গতবার তনে আরো ভালা, আরো ভালা। গতবার থাকি আরো ভালা। আচ্ছা, গতবার যেটা চাচা শরীর খারাপ আছিল নাকি? খালাস, এইবার বেশ ভালা অইছে। আচ্ছা, আচ্ছা, কিতা সমস্যা চাচা? না, না, কমছে, সমস্যা কমছে। বিষ বেদনা আছিল না? ও, আগর তনে কমছে। আচ্ছা, আচ্ছা। আরাম পাই। আচ্ছা, আরাম অইছে নি চাচা? ও, খুব আরাম অইছে চাচা। আচ্ছা, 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 কিতা গ্যাস্ট্রিকর ঔষধ খাইরা না আর কিছু ঔষধ খাইরা? না, না, অ্যান্টিবায়োটিক ভালা ঔষধ খাইয়ার। ভালা ঔষধ খাইয়ার। চাচার বাড়ি কুন জাগাত রো? বাড়ি আতুলগঞ্জ। আতুলগঞ্জ। আতুলগঞ্জ কুন বায় চাচা? ইগালাত? রাঙ্গালাটার বায় পড়ছে। রাঙ্গালাটার বায় দি আতুলগঞ্জ। জি, জি, জি। আতুলগঞ্জ চাচা কিতা এক জিফরায় বাড়ি খাইয়া কয় নি না অন্য কিছু? আইছি আগে, অনো আইছি, অনো আছলাম, আইছি এবলা চৌধুরী বাজার। আচ্ছা, আচ্ছা, চৌধুরী বাজার আইছইন, অনো আগে আছলা। আচ্ছা, আচ্ছা, নেটওয়ার্কর সিগন্যাল ইনো অনেক কম পায়। জি, জি, জি। আচ্ছা, চাচা, ই মাছটা কুন বিলর মাছ, চাচা? ফেকুয়া বিলর মাছ। ফেকুয়া বিল। চাচা, বউত বিলর নাম হুনছি, ই বিলর আপডেট হুনছি না, চাচা। ই বিলর ভার্সন কত চলের, কইতা পারবা নি? বউততা চলের, বেশি, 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 বেশি চলের। আচ্ছা, আচ্ছা, চাচা, ই যে বড় বড় মাছ, চাচা, ইগুনতর দাম কত চলের? ও দুইটা চাচা, ও দুইটা চাচা কত? দুইটার দাম অইলো 2000 টেকা। 2000? সর্বশেষ কত পাইলে বেচিলিবা চাচা? আপনে কইলিলে বেচিলিমু, কত তো কইবা আপনে। না। আপনে বেচতা, আপনে মাহাজন চাচা। জি না, আপনে কইতে অইবো, আমি তো কইছি আপনারে। না, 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 না। ও চাচা, কইলাও রে বা। 1500 অইলে বেচিলিমু। একবারে? ওই তো। একবারে 1500 অইলে বেচিলিবা নি? বেচিলিমু। আচ্ছা, আমরা দোয়া করি, চাচার নাম কিতা আবার কইলো কে? আতুলগঞ্জ না কিতা? না, বাড়ি আতুলগঞ্জ। বাতুলগঞ্জ। আমার নাম অইলো সুরমান আলী। ও, সুরমান আলী। জি, জি। আমরার সুরমান আলী চাচায় মাছ বেচিতা, যে কুনু সময় আপনারা ইখানো আপডেট ভার্সন পাইবা। এবং কুন জাগার মাছ কইলা ভাই? চাচা? ফেকুয়া বিলর মাছ। ফেকুয়া বিল কুনবায়দি চাচা? ও খাটিয়ার বায় পড়ছে, খাটিয়ার বায়। খাটিয়া কুনবায় চাচা? আমি চিনতাম না, একটু কইন না। ও বুলাকান্দির বায় খাটিয়া। বুলাকান্দি কুনবায় চাচা? ও বুলাগঞ্জ বা। বুলাগঞ্জর বায়দি নি? ইটা তো ফাত্তরর দেশর মাছ চাচা। আচ্ছা, আচ্ছা। চাচা, ফাত্তর হারাইল নি ভিতরে? চাচা, ইগু খাইতে মজা নি চাচা? ফাত্তর তো আরো বেশ মজা লাগবে। ফাত্তর তাই বেশি মজা নি? তে তো চাচা, আমার গেছে লাগের খুব বেশি ফাত্তর অইবো চাচা। মজা লাগবো কইছি, ফাত্তর দিলে বালা, মজা লাগবো। মজা লাগবো নি? মজা লাগবো। ও, আপনারা দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, আমরার চাচা খুব মজার মানুষ, মানে চাচার 80টা মজার, অইলে চাচা মজার নায়। মানে চাচারে চিবাইয়া খাইলে ই মজা দে, ইটা নায়। এমনে 80 মজা না? জি, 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 জি। চাচা, গুতা তুলা দেই রে বা চাচা, আমরা মুখখান দেখি রে বা। না রে বা, অইছে। চাচার মুখখান দেখো। অইছে, অইছে, চাচা, দেখো, দেখো। থুড়াতা মাতউক্কা, আমরার দেশ বিদেশ থাকি অনেক ভাই বন্ধু, আত্মীয় স্বজন, আপনার গ্রামর এবং সিলেটর অনেক ভাই বন্ধু বিশ্বের, বহি বিশ্বের অনেক জাগা থাকি দেখরা, তারার উদ্দেশ্যে কিছু কউক্কা। জি, জি, জি। ও তো মাছ দি খাইয়া শেষ বলে টেঙ্গা দি খাইতে আমার ও অনুরোধ থাকবো। টেঙ্গা দি, টেঙ্গা দি খাইলে কিতা অইবো চাচা? ভালা অইবো, সবচেয়ে ভালা অইবো। কিলা অইবো? ভালা অইবো নি? টমেটো বিকের 30 টেকা কেজি আর কি, শেষ বলে টেঙ্গা দি খাইতা। আচ্ছা, 30 টেকা টমেটো বিকের? বিকের, বিকের, বিকের। আচ্ছা, আচ্ছা, মাছ কিলা বিকের? মাছ বিকের চাচা, ভালাউ বিকের। ভালাউ বিকের। গরম লাগবো। না, না, অইছে, অইছে, অইছে। অইছে রে বাবা, চাচা, অইছে। আচ্ছা, চাচা। জি, জি, আইউক্কা, আমরা একটু তো সামনে যাই। আমরার আরো জন ভাই দেখরাম। ভাই, ভালা আছইন নি আপনে? ভাইরে বড় পরিচিত লাগে রে ভাই। আপনার বাড়ি কুন জাগাত বড় ভাই? চৌধুরী বাজার ভাই। চৌধুরী বাজার নি? ভাই, ইখানো কিতা লাগি আইছইন? মাছ লওয়ার লাগি আইছি। মাছ লইছইন নি ভাই? জি, লইতাম আশা, তো আশা করছি লইবার লাগি। আচ্ছা, আচ্ছা ভাই, কি জাত মাছ লইতা? ও রউ লইতাম আপনার পাঁচটা। আচ্ছা, রউ মাছ, রউ পাঁচটা। জি। তো চাচা, আমরার ভাইরে দিলাইন না, না ভাই, দিয়ে ভাই মারিয়া। অসুবিধা নাই। ও, দিবা। পাঁচটা কত দাম? দাম করছি 1800 টেকা, আপনার 2500 নিচে দিলেন না। 2500 নিচে দিলেন না? জি। মানে 18ত গাই মারিচ্ছইন আপনে? জি, জি। আচ্ছা, আচ্ছা। সম্মানিত প্রিয় ভিউয়ার্স, হ্যাঁ, রউর গাই, জি, ঠিক আছে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে আরো দেখতা চাইনি, একটু তা কমেন্ট করি জানাইবা। আর আমরার চাচা দেখতা পাররা আপডেট ভার্সন, চাচার নামটা কিতা চাচা কউক্কা? সুরমান আলী। সুরমান আলী চাচা। কালকে আইলে পাইবা নি চাচা? কালকে মেলা অইবো নি? অয়, অয়, আইমু। আপনারা আইলে অবশ্যই সুরমান আলী চাচার বড় বড় রউ আছে, ইখানো অনেক বড় বড় মাছ আছে, দরজাম কামাইতো না মাছর যে সাইজ, বুঝছইন নি? অনেক বড় বড় মাছ আছে। চাচা, ফুলশান যাইবা নি? অয়, অয়, যাইমু, যাইমু, যাইমু। যাইমু চাচা, যাইমু। যাইবা নি? ফুলশান কিতা চাচা? অয়। ফুলশান কিতা চাচা? ফুলশান অইলো মেলা। মেলা? হ্যাঁ। আচ্ছা, আচ্ছা, কিতার মেলা চাচা? রথর মেলা। রথর মেলা? রথ, রথ শব্দর অর্থ কিতা? রথ মানে অইলো মাছর মেলা। আচ্ছা, আচ্ছা, অন দেখি না আগে নু অই যায় চাচা। আচ্ছা, ভিউয়ার্স, আইউক্কা, আমরা একটু সামনে যাই। আমরা চাচারে অনেক মাতাইছি, চাচা বেয়াদবি অইলে মাফ করবা। আর দেখতা পাররা প্রচুর সংখ্যক ক্রেতা অকল দেখতাম পারমু, চউখ খাটাইলে যতখান দূরবিনে যেলা পায়। চাচা, দাড়ি একটা লো চাচা, দাড়ি একটা দিছইন, খালি টেঙ্গা খাইতা, বুঝছইন? আপনারার ভালা লাগে নি, একটু তো আমারে কমেন্ট করি জানাইবা। প্রচুর সংখ্যক, ভাই, ভাই, একটা গাই মারিয়া যাও রে ভাই। ভাইর নাম কিতা রে ভাই? আমার নাম ও ভাই, আর ও ভাই, তুমি গেলা কি? হ্যাঁ? ভাই, ভাই, ভালা আছইন নি আপনি? জি, ভালা, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই, কিতা নেওয়াত আইছইন বড় ভাই? ভাই, মাছ দেখাত আইছি, ভালা লাগলে নিতাম। বড় ভাই, আপনার বাড়ি কুন জাগা? বড় পরিচিত লাগে। চৌধুরী বাজার, চৌধুরী বাজার। জি। আচ্ছা, আচ্ছা। কে কইরা ভাই হুকাই গেছে? না রে ভাই, ভাই আল্লাহ। না, না, ভাই স্বাস্থ্য হইছে, হুকাইছে না। আচ্ছা ভাই, কিসে যাও কাকি? সম্পর্কে আমার কুটুম। কে ভাই? ও, নো, নো। সমস্যা না, ডুল ভাই যে সমস্যা। আচ্ছা, আপনে না, কাটি কিতার ডুল ভাই, একটু তো আমরা কইয়া যাও। ওনো সামনে হবে। না রে ভাই, সামনে হবে। সম্পর্কে কুটুম ভাই, কিতা বড় কুটুম না? বড় কুটুম, বড় কুটুম। কারণ কিতা ভাই? ও জিকা করলে ভাইবা। ওবা রে ভাই, কিতা বড় কুটুম নি? লাগে রে ভাই, ওলা। তো, এর তো, এর তো অনো বাড়িয়ার। হ্যাঁ? ওর তো অনো বাড়িয়ার। ইনো কিতা ভাইর পেটো বাড়ি, এই রে আমরা আরো জন ভাই, ওবা রে ভাই। বড় কুটুম। হ্যাঁ? ডিমলা মাছ খাইন না নি? জি না, জি না, বড়, বড় মাছ হইতে হবে। ডিমলা মাছ কেনে খাইন না ভাই? এর কারণটা কিতা? ভাই, সমস্যা আছে, এটা তো ভাইরাস বেশি। ও, ভাইরাস বেশি না, আল্লায় ভাইরে হায়াত দউক্কা, ভাইর পেটো আল্লায় বরকত দউক্কা, ভাইর শরীর স্বাস্থ্যত আল্লায় বরকত দউক্কা। যাই কি ভাই, দোয়া করবা। আসসালামু আলাইকুম। যাই হোক ভাই, আমরা যাইতাম একটু সামনে। ভাই, মাছ খাইয়া খাইয়া অনেক বড় হয়ে গেছে। জি, জি, আগামীকালকে চলবো না নি? আচ্ছা, সম্মানিত প্রিয় ভিউয়ার্স, আগামীকালকেও ঐতিহ্যবাহী গোলাপগঞ্জর ঐতিহ্যবাহী মেলা চলবো। ওই দেখউক্কা দেখরাম আমরা, বহুত বড় একটা তিমি মাছ না কিতা দেখছেন না, এগু সিলভার মাছ, ব্রিগেড মাছ। দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, ব্রিগেড মাছ অত্যন্ত বড়। ভালা আছইন নি? আসসালামু আলাইকুম মুরব্বি। জি। বাড়ি কোন জাগাত আপনার? বাড়ি নোয়াইত। নোয়াইত নি? কিতা কররা? ইটার দাম কত চাচা? এগুর দাম নেওগি 6500। আচ্ছা, কত দাম অর বা? দাম তো 2500। 2500 দাম অর নি? কত পাইলে লাস্ট ছাড়ি দিবা? লাস্ট খান আপনার গেছে। আমার গেছে নি চাচা? আচ্ছা, আচ্ছা, আমরার চাচা বেচতা চাইরা সিলভার মাছ দেখতা পাররা, প্রচুর বড় একটা মাছ। ইটা কোন বিলর মাছ চাচা, না ফুরকির মাছ? মাছ, আকালুকির। আকালুকির মাছ। জি। খালি চাচা বিলর মাছ? জি, জি। চাচা ফিশারি নাই? ইতার কোনো লাইনও নাই। খালি বিল। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা, খালি অইলো গিয়া বিলর মাছ, ফুরকির কোনো লাইন নাই, ফিশারির কোনো লাইন নাই, ফিশারির কোনো মাছ নাই, কারণ সব অইলো বিলর মাছ, টাটকা মাছ। চাচা আসিরা রে বা, বড় গুয়ামুরি আসি দিরা চাচা। চাচা বড় মনো আছে, ফুর্তি আছে চাচা, আজকে ইতা ব্যবসা ভালো নি? ভালো, ভালো। হ্যাঁ? ভালো ব্যবসা। ভালো ব্যবসা? জি অয়, জি অয়। কেমন মাছ বেচলা? বেচিছি 8-10 হাজার টেকার মাছ। 8-10 হাজার টেকার নি? কাইল থাকি পুরা ভালা আছে? কাইল থাকি আইজ আরো পুরা ভালা। কাইল কিতা চাচা বেয়ারাম আছলা নি? কাইল পুরা রোগ। রোগ নি? কিতা রোগ চাচা? ও চাচা, রোগ কিতা? এমনে। না, বিচারার পেট দেখাইরাম ভাই, বিচারা, মাতাইমু আপনার। আই আমরা যাই একটু যা। আমরার একজন ভাইয়ে কমেন্ট করছইন। আসলে ইনো অনেক মজার মজার আমরার ভাই অকল আছইন, অনেক, বিশেষ করি আমরার অনেক বড় ভাই অকল আছইন। তো আমরা আসলে চেষ্টা কররাম আপনারারে এই মেলাটা দেখানির পাশাপাশি আপনারারে যে গ্রামর, আমরা জানইন যে আমরার গাঁও দেশর অনেক ময় মুরব্বি আছইন, অনেক আছইন, ভাই বিরাদ আছইন, যারা মানে অল টাইম মনে হয় হাসি খুশির মাঝে থাকইন। তো আমার ই ভাইয়াইন অকল আসলে অত্যন্ত অমায়িক এবং এই বাজারর যে একটা সুন্দর পরিবেশ, খুব সুন্দরভাবে আমার চতুর্দিকে ভাইয়াইন্তে ঘুরাইরা, খুব ভালা লাগে এবং একটা উৎসব মুখর পরিবেশ সৃষ্টি অইছে ইখানো দেখতা পাররা। আমরা একটু যাইরাম আর ইনশাআল্লাহ ভাই অকল আমরার লগে থাকউক্কা। জি, জি, আমরা বাঘ মাছ ভাই দেখরাম, বাঘ মাছ আমি তো একবারও কইছি ভাই, আপনারারে হউ গল্লিত আমরা যাইরাম, একটু তার লগে থাকউক্কা। বাঘ মাছ আপনারারে অখানউ কইরাম যে, জি, জি, বাঘ মাছ, জি, বাঘ মাছ কোন সাইডে ভাই? জি, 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 ও যাইরাম আপনার, ওই দেখউক্কা। দুইটা মাছ, বাঘ মাছ, বুঝছইন নি? আপনারারে একটু গল্লি দেখাই, আর লগে থাকউক্কা। লগে থাকলে আপনারা, ও ভাই, আপনারা আগে দিয়া আটউক্কা। একটা দাম অর 20,000, একটা দাম অর 15,000। জি, জি। বাঘ মাছ, খুব বড় বড় দুইটা বাঘ মাছ আছে এবং আরো বড় বড় মাছাইন আছে। ইতা গল্লিন তো হামাইরাম, দেখতা পাররা প্রচুর সংখ্যক মানুষ। ও, দেখতাম পারাম, একটা বড় একটা বাউশ মাছ দেখতাম পারাম। আমরা দেখতাম। জি, জি, বাউশ মাছ ওটা দেখিয়াও আমরা যাইমুগি। আপনারা লগে থাকউক্কা, আর লগে থাকইন না তো ভাই আর কিচ্ছু করার নাই। কোন কোন ভাইয়াইন্তে কোন কোন দেশ থাকি দেখরা, আর সবথাকি বড় জিনিস অইলো কি ভাই, আপনে দেখলে অইবো নি? আমরার অনেক ভাই বন্ধু দেশে বিদেশে আছইন, একটু শেয়ার করিয়া ভাই দেখানির সুযোগ করি দেউক্কা। আমরার কোন কোন ভাইয়ে শেয়ার করছইন, আমরারে একটু তা কমেন্ট করি জানাউক্কা। আমরা এই মুহূর্তে দেখতা পাররা বাউশ মাছ যেটা। চাচা, ভালা আছইন নি? আসসালামু আলাইকুম। চাচা, ইটার দাম কত বা চাচা? ইটার দাম 15,000 চাচা। 15,000। 15। কত পাইলে লাস্ট মারি দিবা চাচা? ইটা কইতা পারতাম না। কইতা পারতাম না। এমনি দাম দর কত চলে? দাম দর চলে 5,000, 6,000, 8,000 চলে। 5,000, 6,000, 8,000 চলে। চাচা, এগু কোন বিলর মাছ চাচা? ইটা আপনার ও দাঁড়াই বিলর মাছ। দাঁড়াইশ বিলর মাছ। দাঁড়াই বিলর মাছ। চাচায় কইতা পাররা, আইউক্কা আমরা একটু সামনে যাই। এগু অইলো গিয়া দাঁড়াই বিলর মাছ। তো ইখানো সব তো অইলো গিয়া আপনার খালি বিলর মাছ ইখানো। ইখানো ফুরকির কুনু লাইন নাই, এগুর কুনু আপডেট ভার্সনও নাই ইনশাআল্লাহ। দেখানির চেষ্টা কররাম, আমরা একটু তো যাই রো ভাই। আমরা আরেকটু বাদে যাই ভাই, একটু তো আমরা ও গল্লি বায় যাই। আচ্ছা, আমরার বাঘ মাছ যারা যারা দেখতা, আমরারে একটু তা কমেন্ট করি জানাউক্কা। কারা কারা বাঘ মাছ দেখতা, আমরা বাঘ মাছ দেখানিত যাইরাম আপনারারে। আর কারা কারা, কোন কোন দেশ থাকি কোন কোন ভাইয়াইন্তে দেখরা, আপনারা কিতা আমরার ভিডিওটা শেয়ার করছইন নি ভাই, একটু তো আমরারে জানাইবা, আপনারারে দেখাইরাম, আমরার আরো ভাইয়াইন্তে শখ কররা দেখতা। দেখতা পাররা, অইলো কি বাঘ মাছ প্রচুর সংখ্যক ইখানো ক্রেতা অকলর ভিড় দেখরা। বড় বড় বাঘ মাছ, ইতা দরজাম কামাইতো না, অনেক বড় বড় বাঘ মাছ। জি, বাঘ মাছ বিকি গেছে নি ভাই? হ্যাঁ? কত দাম দর চলের বড় ভাই? বাঘ মাছর মাজনর লগে মাতি রে ভাই। কত দাম দর চলের বড় ভাই? 19-20 দামর। 19-20 দামর। 19,000, 20,000 দামর। কত পাইলে ছাড়ি দিবা ভাই? ভাই, এবারে 25,000 অইলে ভাই। আচ্ছা, তো এটা না একটা? একটা। কোনটা ভাই? বড়টা, বড়টা। ওটা 25 পাইলে ছাড়ি দিবা। এটার ওজন কত অইবো ভাই? 20 কেজি। ওজন 20 কেজি অইবো। আপনার 25,000 টেকা পাইলে ভাইয়ে ছাড়ি দিবা। লগে থাকউক্কা, আপনারা লগে থাকলে দেখাইরাম। ওই দেখউক্কা যে মুটা বাঘ মাছ, দরজা মুখে হামাইতো নায় ভাই, অনেক বড় বড় মাছ। আমরার অনেক ভাইয়াইন্তে দেখরা, আমি ইউকে থাকি দেখরাম, অসংখ্য ধন্যবাদ তানভীর আহমদ ভাই, আপনে ইউকে থাকি দেখরা, অসংখ্য ধন্যবাদ। বাঘ মাছ দেখান ভাই, যেহেতু আপনার আশা পুরা করিলছি ভাই, ওই দেখউক্কা বাঘ মাছ, বুঝছইন নি? আমরার টেংরা বাজার চলের বিশাল বড় মাছর বাজার। জি, ইনশাল্লাহ ভাই, আমরা যাইমু, আপনার অসুবিধা নাই। ও গাড়ি যাইছে ভাই, যাইমু গি আমরা ভাই, দি গিয়া দেখাইমু আপনারারে। বড় মাছ দেখান, জি ভাই, বড় মাছ দেখানির চেষ্টা কররাম। আর আমরা একটু যাই গি, আমরা ইখানো থাকলে বিঘ্ন ঘটে। আমরার ই মাজন ভাইর অনেক কাস্টমার অকল যাইন গিয়া গুসা করি, আমরা ইনো আছি যে। তো আমরা আসলে সামনে যাই একটু, তা ভাই অকল আইউক্কা। আপনারার কিলা লাগের ভাই অকল, আমারে একটু কমেন্ট করি জানাইবা। আমি আবারও কইরাম, ঐতিহ্যবাহী চৌধুরী বাজার আমরা আছি, মাছর মেলা, প্রচুর সংখ্যক ক্রেতা অকল দেখরাম আমরার লগে আছইন, আর অনেক ভাইয়াইন আছইন। ইনশাআল্লাহ আপনারা লগে থাকউক্কা। ভাই ভালা আছইন নি? ভাই কিতা খবর ও ভাই? ভাই ভালা। বাক্কা দিনে পাইলাম, কিতা ভালা আছইন? জি, ভালা আছি। আপনারা? কিতা লাগি আইছইন ভাই ঠান্ডার মাঝে? মাছ লইলাম আজকে তো। মাছর মেলা, ভাই ভাতিজা লো সবরে লইয়া আইছি, মাছ লইলাম আইয়া। আচ্ছা, মাছ কেমন মাছ লইছইন ভাই? মাছ তো প্রায় 10,000 টাকার মাছ লইলিছি আমরা। আচ্ছা, আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ ভাই। চিতল লইছি ছয়টা, আর আপনার ঘাস কাপ, আর রৌ দুইটা। মাছ কিতা ভাই, হস্তা না গিরাপ? মোটামুটি আছে, মানে আপনার হস্তাও নায়, পানির দামও নায়, পড়ি গেছে না, আবার গিরাপ। সাধারণ ক্রেতা যারা, তারা কিনার মতো সামর্থ্য আছে মাছর। আচ্ছা, আচ্ছা, ঠিক আছে। অসংখ্য ধন্যবাদ ভাইরে। Thank you আপনারারে। Thank you ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আসলে মানে পানির দাম যেটারে কয়, হস্তা কি, ইলা হস্তা নায়, মোটামুটি গিরাপ আছে, মিডিয়াম আর কি বাজার, অত বেশি লামাইনও নায়, অত বেশি উচাতো নায়। তো যাই হোক, ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম। এই মুহূর্তে যারা লগে আছইন, নতুন করি যারা যোগদান করছইন, আপনারারে আবারও সিলেট to London channel পরিবারর পক্ষ থাকিয়া অসংখ্য ধন্যবাদ জানাইরাম। আপনারা লগে থাকউক্কা, লগে থাকলে আরো অনেক গল্লি অকল রইছে, বড় বড় মাছ, দরজা মুখা হামাইতো নায়, দেখাইমু। একটু তা আমরারে কমেন্ট করি জানাইবা ভাই অকল যে আপনারার দেখতে অসুবিধা অর নি। ভাই অকল আমারে একটু তা কমেন্ট করি জানাউক্কা চাইন যে আপনারার দেখতে অসুবিধা অর নি, আপনারা দেখরা নি মাছগুলা, আমরা দেখতাম পাররাম। আমি আবারও কইরাম, ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার চৌধুরী বাজার, আপনারা জানইন যে চৌধুরী বাজার 2 নং সরকারি প্রাথমিক বিদ্যালয় এই মুহূর্তে মাছর মেলা চলের। জিও ভাই, এটা দেখাইছি ভাই, আমরা ও গল্লি বায় যাই ভাই, অনেক মাছ অকল রইছে। আমরার ও ভাইয়াইন্তে বেজার অইযিবা, কইবা খালি ও ভাই দেখাইরা, আমরারে দেখাইরা না। যে আমরা দেখাইরাম ভাই অকল, আমরার অনেক ভাইয়াইন্তে নয়া নয়া আপডেট মাছ অকল দেখতা চাইরা, ইনশাআল্লাহ আমরা দেখানির চেষ্টা কররাম। দেখতা পাররা প্রচুর সংখ্যক মাছ অকল আছে। গাগট মাছ দেখতাম পাররাম, গোয়াল দেখতাম পাররাম, মাশাআল্লাহ অনেক বড় একটা গাগট দেখরাম। দেখতা পাররা, এগুলা অইলো গিয়া আমরার সম্পদ। এগুলা মাছগুলা এখন এটা বিলীন অওয়ার পথে, এগুলা দেখা যায় না। গাগট মাছ, চাচা, গাগট মাছর দাম কত চাচা? 15,000। 15,000। কত পাইলে বেচিলিবা চাচা? ইগালা কইয়া নিতা আপনার। কইয়া নিতা। আলহামদুলিল্লাহ চাচা, এমনে দাম দর কত চলের? দাম 9,000 চলের। 9,000 চলের। মাশাআল্লাহ, চাচা 15,000 টেকা দাম চাইরা, 9,000 টেকা দাম চলের গাগট মাছ। আপনারা জানইন, এগুলা অইলো গি খুব শখর একটা মাছ। আমরার দেশ এবং প্রবাসর যারা ভাই অকল আছইন, তারা অনেকে গাগট মাছ দেখার লাগিয়া ইয়ে অইছে। ভাই, নেটওয়ার্ক ঠিক আছে নি? দেখরা নি ক্লিয়ার ভাই? আমি কুনতা বুঝরাম না ভাই, দুমা অন্ধকার, রাতকুর সময়। আপনারা আমরারে একটু তা দেখাইবা যে দেখা যার নি মাছগুলা, আমরারে একটু তা কমেন্ট করি জানাইবা। এই মুহূর্তে অনেক ভাই অকল দেখরাম লগে আছইন। ভাই, বড় মাছ দেখান। জিও ভাই, বড় মাছ দেখাইরাম ভাই, অত বড় মাছ, এগুলা গাগট মাছ ভাই। তা ক্যামেরাত দেখা যার ভাই ছোট ছোট ভাই, বুঝছো নি? অনেক বড় বড় ভাই মাছ, বুঝছো নি? দেখছি তা অনেক ওজনর মাছ আছে, অনেক বড় বড় মাছ আছে। আইউক্কা ভাই, আমরা একটু তা সামনে যাই। আমরার অসংখ্য ধন্যবাদ। আমরার যে ভাইয়ে ক্যামেরা দিয়া আপনারারে সুন্দর সুন্দর মুহূর্তগুলা দেখাইরা, ভাইরে অসংখ্য ধন্যবাদ জানাইরাম। আর আমরা আরেকটু সামনে যাইরাম। এই মুহূর্তে আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার চৌধুরী বাজারে এই মুহূর্তে আমরা আছি। দেখতা পাররা, ডিমওয়ালা মাছ আমরা দেখতাম পাররাম। দেখতা পাররা এই মুহূর্তে আমরা লগে আছি, অনেক মাছগুলা দেখতা পাররা। আপনারার ভালা লাগে নি একটু তা কমেন্ট করি জানাইবা। আর দেখি সময় আপনারার, অনেক সময় আপনারার সময় নষ্ট করিলাম সম্ভবত। আমি আসলে আর আপনারার বেশি সময় নষ্ট করতাম নায়। আমি চাইরাম যে আপনারার কাছ থাকি বিদায় নিতাম কিনা, আপনারা দেখতা একটু তা আমারে জানাইবা। ও সামনে যাই গিয়া একটু তা ভাই, গিয়া আমরা একটু তা দেখাইয়া একটু তা বিদায় দিলাম, আপনারার কাছ থাকি বিদায় নিমু ইনশাআল্লাহ। ও দেখতা পাররা প্রচুর বড় বড় মাছ আছে। দেখতা পাররা আপনারা, ভালা লাগে নি আপনারা আমরারে কমেন্ট করি জানাও। কেউ ভাই তুলতাম না নি রে ভাই, নজর লাগতো নায় রে ভাই, বুঝছো নি? মাছও নজর লাগতো নায়, মাছে ভাতে বাঙালি, আমরা সবে মাছ খাই ইনশাআল্লাহ। দেখলে হয়তো আপনারার মাছ আরো সুন্দর লাগবো ভাই, ইটাতে একটা স্মৃতি থাকবো, বুঝছো নি? আগামী বছর হয়তো ই মানুষ থাকতাম না, কিন্তু হয়তো স্মৃতি থাকবো ভাই। দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, আমরা একটু সামনে যাইরাম। আর আমরার অনেক প্রবাসী রেমিটেন্স যোদ্ধা, অনেক বড় বড় ভাইয়াইন অকল আছইন, বইনাইন আছইন, যারা এগুলা দেখতে শখ করইন। আর আমরারে অনেক সময় কইন, "ভাই, আপনারা বাজার হাট দেখাইন যেন, বড় বড় সুন্দর সুন্দর জিনিসগুলা দেখাইন যেন।" আপনারারে দেখানির চেষ্টা করাম। দেখতা পাররা ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার চৌধুরী বাজারর সর্বশেষ পরিস্থিতি মাছর মেলা। আপনারা দেখতা পাররা মাছর মেলার সর্বশেষ পরিস্থিতি আপনারারে দেখাইরাম। দেখতা পাররা প্রচুর বড় একটা ঘাস কাপ মাছ, প্রচুর বড় একটা ঘাস কাপ মাছ দেখরাম। ই মাছর দাম কত চাচা? ও ঘাস কাপর দাম কত চাচা? 6000 টাকা। 9000? 6000। 6000। চাচা, এমনি দাম দর কত চলের চাচা? এটা আপনে কইতা পারবা। না, কইরাম, মানে দাম কত চলের আপনে? ইটা তো চলের, 2000 চলের, 2200 চলের। আচ্ছা, আচ্ছা। 2500 চলের। ওলা চলের চাচা? হয়। আচ্ছা, আচ্ছা। চাচা দেখতা জানাইরা যে 6000 টাকা দাম মাছর, আর এই মাছটা প্রায় 3000 চলে, যে চলের। ইনশাআল্লাহ আপনারারে দেখার, 2500 টাকাও দাম অর। আপনারারে দেখানির চেষ্টা করাম, আমরা একটুতা ও সাইডর একটুতা ভিউ লইলাই। আর দেখতে দেখতে আসলে আপনারা দেখরানি ভাই অকল, আমারে অন্ধকারর মাঝে দেখরানি, একটুতা কমেন্ট করি জানাইবা। না, আমরা একটু সামনে যাই কি ভাই? আইউক্কা, আমরার ভাইয়াইন্তে হয়তো দেখতে একটু বিঘ্ন ঘটের। জি, জি, সবরে মাতাইয়া যাইমু ভাই, সব মায়ার মানুষ, আমরা মাতাইয়া যাইমু ভাই। আচ্ছা, ও দেখাইরাম আপনারারে। জি, জি, সুন্দর লাগে নি ভাই? জি, জি, ঠিক আছে ভাই। জি ভাই, বালার উপরে বড় বালা ভাই, অসুবিধা নাই, ঠান্ডার মাঝে খুব বালা আছে ভাই। চিতল মাছ দেখতা পাররা, বড় বড় চিতল মাছ দেখতাম পাররাম আমরা। আমরার ভাইয়াইন্তে কষ্ট করি লইয়া বইছইন শীতর মাঝে। খুব জমজমাট একটা বাজার চলের, প্রচুর সংখ্যক এখানো ক্রেতা অকল আছইন। আমরা একটু সামনে যাই কি ভাই? আর সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারারে অনেক সময় ধরি দেখাইছি, অনেক সময় আপনারারে দেখানির চেষ্টা করছি। আর লগে আছলাম আমি, আপনারারে আবারও কইরাম, লগে আছলাম আমি মোহাম্মদ জাকির আহমদ। আপনারারে দেখানির চেষ্টা করছি, হয়তো মাতর মাঝে অনেক ধরনর মজা করছি বা ভুল ত্রুটি অইয়া থাকতে পারে, স্বাভাবিক, কারণ মাতর মাঝে আমরার সিলেটি মানুষ, আমরার সিলেটি ভাই বোন সবে দেখছইন, উপভোগ করছইন এবং দেশ বিদেশ থাকি প্রবাসী ভাই বন্ধু যারাও আছইন, এই ভিডিওটা উপভোগ করছইন, লাইভ ভিডিও সরাসরি আপনারারে দেখাইছি। একটা আমরার গ্রাম বাংলার ঐতিহ্যবাহী একটা যে জিনিস, মানে গ্রাম বাংলার ঐতিহ্যবাহী যে জিনিস, ভাই একটুতা রোকেন। ঐতিহ্যবাহী এই যে মেলাটা আপনারা দেখতা পারছইন, মাছর মেলা। তো আপনারারে দেখানির চেষ্টা করছি, হয়তো আমার মাতর মাঝে ভুল ত্রুটি অইতে পারে ভাই, আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ইনশাআল্লাহ আগামীকালকে চেষ্টা করমু আপনারারে যে রথ উৎসব যেটা আছে, ও জাগা থাকি আরো 2 কিলোমিটার দূরই রথ উৎসব আপনারারে নেটওয়ার্ক বালা থাকলে অবশ্যই দেখানির চেষ্টা করমু। এই প্রত্যাশায় বালা থাকউক্কা। আর দীর্ঘ সময় আপনারা যারা আমার লগে আছলা, বিভিন্নভাবে কমেন্ট করিয়া সাপোর্ট দিছইন, আপনারার বালা লাগছে। আপনারা অনেকে শেয়ার করছইন, যারা শেয়ার করছইন অবশ্যই শেয়ার করিয়া আরো জনরে দেখার সুযোগ করি দিবা। এই প্রত্যাশায় লক্ষণবন ইউনিয়ন থাকিয়া গোলাপগঞ্জ উপজেলা থাকি সর্বশেষ মেলার পরিস্থিতি আপনারারে দেখানির চেষ্টা করছি। বালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম রহমতুল্লাহি বারকাতুহু।